హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నా పేరు అంకే రామచంద్ర. మీరు చూస్తున్నారు వుడ్ వర్క్ తెలుగు ఛానల్. గన్నడుగులను ఎలా కొలవాలి, ఎలా లెక్కించాలి అనే దాని గురించి నేను ఒక వీడియో అయితే చేశాను. అది కార్డ్స్లో వదిలేసాను. అందులో వచ్చేసి మనం అది ఎలా కొలవాలి అని క్లియర్గా ఒక పేపర్ మీద రాసి మీకు చూపించాను. ఒకవేళ ఆ వీడియో చూడుకుంటే ఇక్కడ కార్డ్స్లో వదిలేసాను, చూడండి. ఇప్పుడు దాన్ని కొంచెం ఈజీగా దాన్ని ఎలా కొలవాలి, ఎలా లెక్కించాలి అనే దాన్ని ఈ వీడియోలో తెలుసుకోబోతున్నాం. చూడండి ఫ్రెండ్స్, దీని పేరు వచ్చేసి క్యాల్కులేటర్ ఫర్ వుడ్ అని. ఇది ఒక క్యాల్కులేటర్ అన్నమాట. ఓన్లీ మనం ఇందులో వచ్చేసి ఘనడుగులు అలాగే స్క్వేర్ ఫీట్లు మాత్రమే లెక్కించవచ్చండి. ఇందులో ఇది వచ్చేసి నేను డిస్క్రిప్షన్లో ఇస్తుంటాను. దీని లింకు అక్కడ క్లిక్ చేసుకొని డౌన్లోడ్ చేసుకోండి, ఇన్స్టాల్ చేసుకోండి. అలాగే దీని ఇంటర్ఫేస్ అనేది ఇలా ఉంటుంది. ఇందులో చేయవలసిందంతా ఏం లేదండి, మీకు వుడ్ ఏం కావాలనేది లెంత్ అలాగే విడ్త్ థిక్నెస్ టైప్ చేసుకుంటూ పోతే అది గనడ వచ్చేస్తుందండి. అది ఎలాగో చూద్దాం. ఇక్కడ చూడండి, ఇది కట్ సైజు. మనకి ఇలాంటి కట్ సైజు అది మన ఇంటికి ఏమన్నా డోర్లు కావచ్చు, ఫ్రేమ్లు కావచ్చు, ఇలాంటివి కాబడుతుంటుంది. ఇది వచ్చేసి రౌండ్ లాగ్, అదే ముద్దలు ఉంటాయి కదండి, దాన్ని కొలవాలంటే దీనిలోకి వెళ్ళాలి. ఇది వచ్చేసి ప్లస్ డోర్, ఇక వచ్చేసి ఇది ప్లేవుడ్. ఇప్పుడు కట్ సైజులోకి వెళ్దాము. చూడండి, ఇక్కడ ఉంది విడ్త్, థిక్నెస్, లెంత్, ఎన్ని పీసులు, క్వాంటిటీ అంటే ఎన్ని పీసులు అని. ఇది వచ్చేసి క్యూబిక్ ఫీట్ అని, అదే సిఎఫ్టీ అంటుంటాం కదండి గన్నడుగులు ఇంగ్లీష్లో. దాని అర్థం వచ్చేసి క్యూబిక్ ఫీట్ అనేసి. ఇక్కడ ఉన్న చూడండి, ఇది విడ్త్, థిక్నెస్, లెంత్, ఎన్ని పీసులు అనేది. మీరు ఊరికి ఇక్కడ టైప్ చేసుకుంటూ పోతే చాలండి. టైప్ చేయడము, ఇక్కడ ఆరో మార్క్ ఉంది కదా, ఇక్కడ ప్రెస్ చేస్తే చాలు, ఇక్కడ వచ్చేస్తుందండి. సపోజ్ మనం ఇప్పుడు ఒక ఇంటి గుమ్మానికి ఎంత కావాలనేది ఇక్కడ నేను టైప్ చేస్తాను చూడండి. మినిమం వచ్చేసి మనకి 7 ఫీట్వి 5/3 సైజు ఉండేది 2 పీసులు కావాలి. ఇప్పుడు టైప్ చేస్తాను. 5 ఇంచుల వెడల్పు, దీని దప్పం వచ్చేసి 3 ఇంచులు, లెంత్ వచ్చేసి 7 ఫీట్ అంటే 7 అడుగులు. ఎన్ని కావాలి నాకు? ఇవి 2 కావాలి. ఇవి 2 పీసులు. చూసారు కదా, 5 ఇంచుల వెడల్పు, 3 ఇంచులు దప్పము, పొడవు వచ్చేసి 7 అడుగులు. ఇది వచ్చేసి 2 పీసులు. ఇక్కడ ఇది ఆరో మార్క్ కదా, దీన్ని ప్రెస్ చేయండి. ఇక్కడ వచ్చింది చూడండి, 1.45 అంటే దగించే మించు 1.5 గనడగ అనమాట. ఇలా టైప్ చేసుకుంటూ పోతే ఇక్కడ కిందంతా ఇక్కడ వచ్చేస్తూ ఉంటుందండి. మీరు పేపర్లో రాసుకోవాలని కూడా ఏం లేదు, అది ఇక్కడే ఉంటుంది. ఇప్పుడు సైడ్ గుమ్మానికి సైడ్ నిలువలు అయితే టైప్ చేస్తాం. ఇప్పుడు టాప్ బాటమ్ పీస్లో టైప్ చేస్తాం. 5 ఇంచులు వెడల్పు, థిక్నెస్ వచ్చేసి 3 ఇంచులు, లెంత్ వచ్చేసి 4 అడుగులు. ఇవి కూడా ఒక 2 పీసులు. చూసారు కదా, 2 కలిపి 2.29 వచ్చింది. ఇలా టైప్ చేసుకుంటూ పోతే ఇక్కడ వచ్చేస్తూ ఉంటుంది. ఒకవేళ మీకు ఇందులో ఏమన్నా పొరపాటుగా ఎంటర్ అయింటే దీన్ని లాంగ్ ప్రెస్ చేసుకోండి. పొరపాటుగా ఎంటర్ చేయంటే ఇక్కడ 5 ఇంచులు ఉంది కదా, సపోజ్ నేను ఇక్కడ 53 ఇంచులను టైప్ చేయంటాను కదా, ఇలా ఎంటర్ చేసుకునేసి ఓకే చేయాలి. కరెక్ట్గా ఉందనుకుంటే ఓకే చేసేయండి. ఫోన్ ఇది ఏది వద్దనుకుంటే ఇందులో ఏదైనా డిలీట్ చేయాలంటే ఇలా లాంగ్ ప్రెస్ చేసుకొని ఇలా లాంగ్ ప్రెస్ చేసుకుంటే ఇక్కడ డిలీట్ ఆప్షన్ వస్తుంది. ఇది డిలీట్ చేసేస్తే అలా అనేది వెళ్ళిపోతుంది అనమాట. ఇదంతా ఓకే. ఇప్పుడు దీన్ని సేవ్ చేసుకోవాలంటే ఇక్కడ ఉంది కదండి, ఈ బటన్ నొక్కితే సేవ్ అయిపోతుంది.
చూసారా అండి, ఇక్కడ సేవ్ అయిపోయింది. టోటల్ 4 పీసులు. ఇది వచ్చేసి గన్నడుగులు 2.29 వచ్చింది. ఈ 2 మనకు లెక్కలేదండి. గన్నడుగులు అన్న తర్వాత ఓన్లీ ఫస్ట్ నుండి 3 అంకెలు మాత్రమే మనకి 2.29. ఇంతవరకు మనకి లెక్క. ఇది కావాలంటే మీరు ఎవరికైనా మీ ఫ్రెండ్స్ కానీ ఎవరన్నా కానీ ఇలా షేర్ చేసుకోవచ్చండి. ఇక్కడ వచ్చిందండి షేర్ మీద ఇది ఇక్కడ కూడా ఎవరికైనా సెండ్ చేసుకోవచ్చు దగ్గరలో ఉన్న వాళ్ళకి. అంటే వాట్సాప్ కూడా పోవచ్చు, లేదంటే గూగుల్ డ్రైవ్లో సేవ్ చేసుకోవచ్చు. సో ఇప్పుడు ఇది రౌండ్ లాగ్. దీనికో మెజర్మెంట్ మనకు మామూలుగా బేసిక్ క్యాల్కులేటర్ అయితే దీనికో లెక్క ఉంటుంది, దీనికో లెక్క ఉంటుంది. ఇది ఇందులో అయితే ఏం లేదు. మీరు ఊరికి అది పొడవు ఎంత ఉంది, రౌండ్ ఎంత ఉంది అది మాత్రం టైప్ చేస్తే మీకు సరిపోతుంది. సో పొడవు వచ్చేసి నేను ఒక 12 అడుగులు ఉందనుకున్నాం. ఒక మొద్దు 12 అడుగులు పొడవు ఉంది. సో పిరమీటర్ అంటే ఇది రౌండ్ అండి. మీరు మొద్దును కొలిచేటప్పుడు సెంటర్లో తీసుకెళ్ళండి. ఒక 12 అడుగుల పొడవు ఉంటే అందులో సెంటర్ ఎంత వస్తుంది, 6 అడుగులు వస్తుంది. సో 6 అడుగుల దగ్గర మాత్రమే మీరు రౌండ్ కొలత తీసుకోవాల్సి వస్తుంది. సో నేను అది 60 ఇంచులు ఉంది అనుకుంటున్నాను. ఒక 60 ఇంచులు టైప్ చేస్తాను. ఇది వచ్చేసి ఒక పీసు. ఇక్కడ 6వ బటన్ ప్రెస్ చేయండి. సో ఇక్కడ వచ్చింది చూడండి 18.75. సో ఇన్ని గణనలు వచ్చాయండి. 18 ముక్కల గణనకు వచ్చిందన్నమాట. ఇలా ఎన్ని మొద్దులు ఉంటే అన్నీ టైప్ చేసుకుంటూ పోతే ఇక్కడ వచ్చేస్తుంది. కాదంటే సేవ్ చేసుకోవచ్చు. సో నేను ఇప్పుడు సేవ్ చేస్తున్నాను. ఇక్కడ షేర్ బటన్ నొక్కితే మీరు ఎవరికన్నా మీ ఫ్రెండ్స్కి ఎవరికన్నా షేర్ చేసుకోవచ్చు, లేదంటే నాకు ఫైల్లో సేవ్ కావాలంటే ఫైల్స్తో సేవ్ చేసుకుంటాం. సో ఇది వచ్చేసి మీరు డౌన్లోడ్ చేసి యాడ్స్ అంతా వస్తుంటాయండి ఫ్రెండ్స్. ఇక్కడ కిందంతా యాడ్స్ ప్లే అవుతుంటాయి, టాప్లో బాటంలో యాడ్స్ వస్తుంటాయి. ఎందుకంటే ఇది నేను అన్నీ పర్చేజ్ చేశాను. ఇది నాకు యాడ్స్ అంటే కొంచెం విరక్తి, అందుకే ఇది పర్చేజ్ చేశాను. 225 రూపాయలు ఏమైంది. ఇది ప్లస్ డోర్ అండి. బేసిక్గా అయితే ప్లస్ డోర్స్ వచ్చేసి మనం ఇంచులతో రాసి కస్టమర్లకు ఇస్తుంటాము. వాళ్ళు అంగుల్లో వచ్చేసి దాన్ని ఇంచుల్ని స్క్వేర్ ఫీట్లుగా మలుస్తుంటానండి. సో మనకు అది తతంగం అంతా అయితే అవసరం లేదు. ఎన్ని ఇంచులు ఉందని టైప్ చేస్తే ఇక్కడ ఎన్ని స్క్వేర్ ఫీట్లు ఉందనేది ఇక్కడ వచ్చేస్తుందండి. సో ఇప్పుడు ఒక 80 ఇంచులు పొడుగు ఉందనుకుందాం. ఒక 80 ఇంచులు పొడుగు ఉంది. విడ్త్ వచ్చేసి ఒక 32 ఇంచులు వేస్తా. మీ డోర్ ఎంత ఉంటుందో అంత టైప్ చేసుకోండి విడ్త్. ఇంకా ఇది వచ్చేసి నాకు 2 డోర్లు కావాలి ఈ సైజు. ఒక 2 పీసులు చూసారు కదండి. 2 డోర్లకు వచ్చేసి 35.55 అంటే 35 స్క్వేర్ ఫీట్లు వచ్చిందన్నమాట 2 డోర్లకి. ఇలా 8 డోర్లు ఉంటే ఒక డోర్ ఒక సైజు ఉంటుంది. మీరు ఇలా టైప్ చేసుకుంటూ పోతే ఇక్కడ సీరియల్ ప్రకారం వచ్చేస్తూ ఉంటుంది. ఇక్కడ మొత్తం టోటల్ చూపిస్తుంది. ఇది కూడా అంతే, సేవ్ చేసుకోవచ్చు. సేవ్ చేసుకునేసి మీకు కస్టమర్ కానీ ఎవరన్నా ఉంటే వీళ్ళకి పంపించేయచ్చు అనమాట. ఇక ప్లైవుడ్ ఇది అంతే అండి. లెంత్, విడ్త్, క్వాంటిటీ. సో నేను ఒక 8 అడుగులు పొడవు, వెడల్పు వచ్చేసి 4 అడుగులు. ఇది వచ్చేసి నాకు 10 పీసులు కావాలి. ఇవి సో నేను 10 అని టైప్ చేస్తాను. సో ఇది పొడవు, ఇది వెడల్పు, ప్లైవుడ్ షీట్ అండి. 10 పీసులు కావాలి. సో ఇక్కడ 6 బటన్ నొక్కుతున్నాను. సో 320 స్క్వేర్ ఫీట్లు వచ్చిందండి. సో ఇక్కడ వచ్చింది. అలాగే మీకు ఒకవేళ 7/4 కావాల్సన్నా అంటే 6/3 కావాలన్నా ఇలా టైప్ చేసుకుంటూ పోతే చాలండి, ఇక్కడ అనేది వచ్చేస్తూ ఉంటుంది. ఇది చాలా సింపుల్ కదండి.
ఒకవేళ మీరు సేవ్ చేసినవి ఎక్కడ ఉన్నాయంటే ఇక్కడ చూడండి, సేవ్ రికార్డ్స్. నేను ప్రస్తుతానికి ఏంది రికార్డ్స్ సేవ్ చేయలేదు కాబట్టి ఏం చూపిస్తాను లేదు. ఏదైనా సేవ్ చేసి మీకు చూపిస్తాను. సో ఇదైతే సేవ్ చేస్తున్నానండి. సేవ్ చేయాలంటే ఇక్కడ పోతాను. ఇక్కడ మన దీని పక్కన ఇంకోటి కనిపిస్తుంది కదండి, దీన్ని ట్యాప్ చేయండి. ఇప్పుడు నేను దీన్ని బిల్లు కూడా వేయచ్చండి. కస్టమర్ పేరు అయితే టైప్ చేస్తున్నాను. నేను రామన్ టైప్ చేశాను. సో వచ్చేసి ఇంకా ప్రైజ్ వచ్చేసి మీ ఏరియాలో ఏ ప్రైజ్ ఉందనేది ఆ ప్రైజ్ ఎంటర్ చేస్తే సరిపోతుందండి. నేనైతే 850 రూపీస్ ప్రైజ్ ఎంటర్ చేస్తున్నాను. సో ఒక గనడికి వచ్చేసి 850 రూపాయలు. మళ్ళీ దీనికి ట్యాక్స్. సో ట్యాక్స్ వచ్చేసి 18% వేస్తున్నాను అండి. ఇక్కడ చూడండి, ఒక గనడికి వచ్చేసి 850 రూపాయలు. అలాగే ట్యాక్స్ వచ్చేసి 18%. సో ఇది సేవ్ చేస్తున్నాను. చూడండి, ఇక్కడ అమౌంట్ వచ్చింది 2298. సేవ్ చేస్తున్నాను. ఇప్పుడు సేవ్ చేసినవి ఎక్కడ ఉంటాయంటే సేవ్ రికార్డ్స్. చూడండి ఇక్కడ ఉన్నది. ఒకవేళ దీన్ని మీరు ఎడిట్ చేసుకోవాలంటే పెన్సిల్ మార్క్ మీద ట్యాప్ చేస్తే ఇది ఎడిట్ చేసుకోవచ్చు. వద్దనుకుంటే ఇలా ముందరికి వెళ్ళిపోయింది. డిలీట్ చేయాలంటే డిలీట్ చేసుకోవచ్చు. దీన్ని ఎవరికైనా షేర్ చేయాలంటే దీన్ని షేర్ చేయాలి. వాట్సాప్ వచ్చింది. కాపీ టు ఫైల్ మేనేజర్లో కూడా కాపీ చేసుకోవచ్చు. ఇలా అనమాట. చూసారు కదా ఫ్రెండ్స్, గనడుల్ని ఎంత ఈజీగా లెక్కించవచ్చు అని. ఫ్రెండ్స్, మీకు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాబాయ్.